이라는 감성 보컬리스트 정혁가 미국의 R&B 레전드 드라임맥라잇의 합동 공연이 막이 올랐습니다. 분위기 있게 일본 공연의 문을 연 정혁 씨. 으으 복발적인 고음과 애드립으로 공연장에는 후끈 달아올랐는데요. 정혁 씨야만 빼놓을 수 없는 곡이죠. Nothing better까지. 그리고 시작된 브라임맥라잇의 동연. 등장하자마자 섹시한 허리 돌리기로 팬서비스 제대로 보여준 우리 브라임맥라잇. 케노와 기타 연주까지 직접 선고있다. 분위기는 점점 무르익고요. 노래로 관객과 대화하는 여유로운 무대 매너까지. 그리고 이어진 브라임맥라잇의 명곡 Back At One. 기타 연주가 벅차고요. 정말 좋아했던 사람하고 같이 한 무대에 설 거라는 생각은 누구나 쉽게 하기 어렵잖아요. 그래 이때 아니면 또 언제 맞습니다. 이런 형님과 노래를 함께 나눌 수 있을까 하는 생각에. 형이 이겨주세요. 한국 대표로. 아니 이기고 싶은 게 어떤 이런 문제가 아니에요. 이렇게 나오면 졸려합니다. 이렇게 나오면. 분명히 그렇게 생각하시는 분들이 있을 거예요. 네. 기대해주세요. 제 노래만요. 브라임맥라잇 노래를 기대해주세요. 드디어 정엽 씨가 무대에 오르고 모두가 기다린 천상의 콜라보레이션 무대가 시작됩니다. 그때부터 당부를 마시잖아요. 오케이, 오케이. 여기서 청ian폼님 들 수 없죠? 티면 안돼. 안녕히계세요. 역시 정협 형님 최호입니다 소름소름 아름다운 하모니로 빈 영혼을 남긴 150여 분간의 공연은 이렇게 끝이 났습니다